นี่คือความพิเศษของหลาดน้อยอุ๋งอิ๋งที่ไม่เหมือนใคร ความพิเศษแบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หลาดน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเว้าฮอดจอดถึงเรื่องราวของหลาดน้อยอุ๋งอิ๋ง ความพิเศษที่บ่คือศิลปินคนอื่น เป็นจั่งใดนั้น พี่น้องมิตรหมอแคน แฟนหมอลำ หลายผู้หลายคนก็คงสิได้เห็นคลิปมื้อคืนเนาะ มีทางด้านคุณแม่คนหนึ่ง ชื่อหยังครับ ชื่อแม่ปูนา นี่ครับ นี่คือแม่ปูนาครับ ข่าวๆ ว่าเดินทางจากจังหวัดเลย มุ่งหน้าสู่นครราชสีมา เพื่อไปไสครับ ไปหาหลาดน้อยอุ๋งอิ๋ง เพื่อหยัง เพื่อเอาเงินไปให้ครึ่งแสน พร้อมกับบอกว่า เอาเงินมาแก้บนหลาน้อยอุ๋งอิ๋ง นี่แหละครับ ที่หลาน้อยอุ๋งอิ๋งถืออยู่นี่ครับนี่ จำนวน 50,000 บาท นี่คือความพิเศษของหลาน้อยอุ๋งอิ๋งที่ไม่เหมือนใคร แล้วก็หาผู้ใดเหมือนบ่ได้ครับ หลาน้อยอุ๋งอิ๋งเป็นศิลปิน หลายคนคิดจั่งใดครับ คิดว่าหลาน้อยอุ๋งอิ๋งเป็นเจ้าแม่ แม่นหยังคือว่าจั่งซั้นครับ มันก็เกิดขึ้นจากความฮักความศรัทธานี่ล่ะ ที่ปรากฏเห็นกับบุคคลหลายๆ บุคคล ที่เพิ่นมีความเชื่อแนวนี้ ว่าหลาน้อยอุ๋งอิ๋งนี่เป็นเทพีแห่งโชคลาภ เป็นเทพีแห่งความสำเร็จ พี่น้องเบิ่งเอาครับ แฟนคลับ FC เบิ่ง ตั้งแต่ฮู้จักศิลปินมานี่ ในแวดวงการหมอร้อง หมอลำ ในแวดวงการลูกทุ่งก็ตาม เคยเห็นบ่ครับ ที่สิมีแฟนคลับ FC มาบนบานศาลกล่าวกับศิลปิน บ่มีครับ นี่คือสิ่งที่พิเศษของหลาน้อยอุ๋งอิ๋ง ส่วนมากแก้บนก็สิเป็นเจ้าแม่ หรือว่าผู้ที่บ่ได้อยู่บนโลกใบนี้ นั่นคือการแก้บนครับ สิ่งลี้ลับต่างๆ ตามความเชื่อของแต่ละบุคคล แต่สำหรับหลาน้อยอุ๋งอิ๋งนี่ ยังไปไสมาไสได้นี่ นี่คือสิ่งที่อัศจรรย์ครับ สมกับที่พี่น้องมิตรหมอแคนแฟนหมอลำนี่ล่ะ ให้ฉายาว่าสาวน้อยมหัศจรรย์ เทพีแห่งโชคลาภ เทพีแห่งความสำเร็จ ที่พี่น้องหลายผู้หลายคนนี่ตั้งฉายาให้กับหลาน้อยอุ๋งอิ๋ง ย้อนเรื่องราวแบบนี้ครับ ทั้งนี้ทั้งนั้นครับ ต้องใช้วิจารณญาณเด้อครับ ตามความเชื่อส่วนบุคคล มันก็แล้วแต่ไผเชื่อ ผู้ใดศรัทธา หลาน้อยอุ๋งอิ๋งก็เป็นศิลปิน เป็นนักร้อง วงการหมอลำ เด็กธรรมดาธรรมดาคนหนึ่ง แต่ทว่า เด็กธรรมดา ไม่ธรรมดา บ่เชื่อ แต่มันก็เกิดขึ้นแล้ว เหตุการณ์ต่างๆ ที่มันปรากฏขึ้นสู่สายตาแฟนคลับ FC หลายผู้หลายคนเห็นแล้วครับ มันเกิดขึ้นแล้ว สิ่งที่มันเกิดขึ้นบ่ได้แต่งเติม บ่มีเฟกนิวส์ครับ ความจริงล้วนๆ กับหล้าน้อยอุ๋งอิ๋ง นี่คือบุญ นี่คือวาสนาของหล้าน้อยอุ๋งอิ๋ง แข่งเรือ แข่งพาย แข่งกันได้ แต่แข่งบุญนำพาเนี่ย บุญวาสนาเนี่ย แข่งกันยากครับ หลายคนมีความปรารถนาอยากเด่น อยากดัง อยากปัง ทุกคนล่ะครับ ที่มาอยู่ในแวดวงการของศิลปิน นักร้อง ก็อยากเด่นอยากดังคือกัน แต่มันหยัง มันคือมีความเด่นความดังบ่คือกัน ขึ้นอยู่กับโชคชะตาวาสนาของแต่ละคน หล้าน้อยอุ๋งอิ๋งก็ถือว่าเป็นผู้หนึ่งครับ ถ้าเว้าตามความเชื่อก็คือผู้ที่มีบุญ ผู้ที่มีบารมีหลาย สั่งสมบุญมาตั้งแต่อดีตชาติ จักเฮ็ดหยังมาแหน่ ปัจจุบันชาตินี่ หล้าน้อยอุ๋งอิ๋ง เฮาสิเห็นได้ว่าเป็นคนชอบเฮ็ดบุญ ชอบให้ทานเป็นนิจ ตั้งแต่เล็กแต่น้อย ชอบที่เฮ็ดบุญเฮ็ดทาน นั่นคือสิ่งเฮ็ดมาโดยตลอด และความสำเร็จต่างๆ มันเกิดขึ้นเพราะหยังครับ เกิดขึ้นเพราะสิ่งที่หล้าน้อยอุ๋งอิ๋งเฮ็ด สิ่งที่หล้าน้อยอุ๋งอิ๋งกระทำนี่ล่ะ ณ ปัจจุบันนี่ เฮ็ดหยังครับ รักษาหยังครับ รักษาหน้าที่ให้เจ้าของ ประพฤติปฏิบัติ เป็นบุคคลที่ดี เป็นศิลปินที่ดีของแฟนคลับ FC นี่คือสิ่งที่หล้าน้อยอุ๋งอิ๋งเฮ็ด และก็สร้างเสน่ห์ให้กับหล้าน้อยอุ๋งอิ๋ง ให้มิตรหมอแคน แฟนหมอลำ ได้ฮักได้หอม ณ ปัจจุบัน เอาคลิปนี้ฝากต้อนเรื่องราวเอาไว้แต่เพียงส่ำนี้ครับ ความพิเศษของหล้าน้อยอุ๋งอิ๋งที่ไม่เหมือนใคร พ้อกันคลิปหน้า สบายดีครับผม